హాయ్ స్వామి, ఇదైతే వామ పువ్వు. వామ పువ్వు అయితే ఒక దాంట్లో అయితే గ్లాస్ పాత్రలో అయితే పోస్తున్నా. పోసిన తర్వాత మీరే చూస్తారు. ఇలా అయితే గ్లాస్ పాత్రలో పోసుకోవాలి. వామ పువ్వు. ఇది గోపి పువ్వు. ఇది గోపి పువ్వు. రెండు సేమ్ ఉంటాయి. ఇది పుదీనా పువ్వు. ఈ పుదీనా పువ్వు వేయగానే మొత్తం లిక్విడ్ తయారవుతుంటుంది. మూడిట్లకు పడక మొత్తం వాటర్లో అయిపోతాయి. అంతవరకు దాకా ఇట్లా గడ్డలు గడ్డలు ఉంటాయి. ఈ 5 నిమిషాలలో ఇదైతే లిక్విడ్ అయితే తయారవుతుంది. అట్లా చేయాలి. లిక్విడ్ అయితే తయారవుతుంది. ఇదైతే మనకు వచ్చేసి కరోనా టైంలో బాగా వాడేవాళ్ళు. ఇది సర్దికి, దగ్గుకి, దమ్ముకి చాలా పనిచేస్తుంది. మొత్తం లిక్విడ్ అయిన తర్వాత కొంచెం డ్రాప్ తమలపాకులాగా కావచ్చు, లేదంటే చాయ్లో వేసుకోవచ్చు, డైరెక్ట్ కూడా తాగొచ్చు. కొంచెం ఘాట్ అయితే చాలా ఉంటుంది. ఇది చాలా వరకు ఒక మెడిసిన్ లాగా, ఒక నాటు వైద్యలాగా పనిచేస్తుంది. కరోనా టైంలో మొత్తము ఇట్లా ఇది లిక్విడ్ తయారు చేసుకొని చేతిలో పూసుకొని ఆ కరోనా వచ్చిన మనిషిని పట్టుకుంటే కూడా స్ప్రెడ్ కాకపోయేది ఆ కరోనా. అట్లా అందుకు మా స్వామికి కూడా దగ్గు, సర్ది, జ్వరం బాగా వస్తుందంటే ఈ 3 తీసుకొని నేనైతే వచ్చిన ఈరోజు. అందుకే ఈ 3 ఒక్క దాంట్లో పోసి డెమో చూపిస్తున్నాం మీకు స్వాములందరికీ. అట్లా ఇంకా చిన్నగా తయారవుతుంటుంది. అయితే ఇలా వేసాం కదా స్వామి, ఇలా వేసిన తర్వాత లిక్విడ్ అయితే అవుతుంది. లిక్విడ్ అయితే గోల్ అవుతుంది. కొంచెం తీసి చూపిస్తా. ఇలా చిక్కగా అయితే అవుతుంది. లిక్విడ్ అయితే తయారవుతుంది. ఒక్క స్పూన్ తాగితే స్వామి శరణాంజనేయ గుర్తు రావాలి. ఇంత తాగాలి డైలీ. ఇంకో మాధవి పట్టు స్వామి, ఓ మాత స్వామి. ఇదే వీడియో స్వామి. వీళ్ళకెళ్ళి లిక్విడ్ అయితే ఇంత తీసుకున్నాం. ఎక్కువ అయితే తీసుకోవద్దు స్వామి, ఘాటు ఉంటుంది. మా మాత స్వామికి ఇంకా మా మాత స్వామికి అయితే దగ్గు అయితే రావద్దు. ఇంకో పట్టు స్వామి, ఏం కాదుగా. నోరు చాపు. ఇంకో ఎట్లుంది స్వామి? ఓ స్వామి ఏమైంది? మరి దగ్గు ఊకనే పోతుందా సాంశరణం? కర్ణకాయ తింటా అంటావు, దాని పేరు ఏం పేరు, వామ తింటా అంటావు, మిరియాలు వేసుకొని తాగుతావు. ఆ ఘాటు కంటే ఈ ఘాటు ఎక్కువ ఉంటుంది కదా స్వామి. ఇది మంచి ఘాటు, మంచిగా ఉంటుంది. దెబ్బకు ఆ దగ్గు కూడా దగ్గనీయకుండా ఉంటుంది. చెవులలోకి వెళ్ళిపోగలుతుందా, ముక్కులలోకి వెళ్ళిపోగలుతుందా సాంశరణం? ఓ ఆంజనేయ, ఓ మాత స్వామి. ఏమైంది స్వామి? గిత్తత్తనే వేసిన కదా స్వామికి, ఒక గింతే వేసిన స్వామి. మా స్వామి చూడు చెవులలో పత్తి లేకుండా కానీ చెవులలో ఏళ్ళు పెట్టుకుంటుంది. ఈ స్వామి లేకుండా ఊకనే దగ్గు వచ్చిందని మొత్తుకుంటుంది. స్వీట్ తినొద్దు అంటే చక్కెర వేసుకొని చాలా బాగా తాగడం నేర్చింది. ఇట్లాంటి తాగమంటే అబ్బో అంటుంది ఇక స్వామి శరణం. ఇది ఎంత పవర్ ఉంటే అంత పని చేస్తుంది స్వామి. ఇది చాలా పవర్ ఉంది కాబట్టి డైలీ కొంచెం ఘాటు ఎక్కువ ఉంటే చాయలు వేసుకొని తాగొచ్చు. ఇక తమలపాకులు వేసుకొని కూడా కొంచెం ఇల్లు వేసుకొని మడత పెట్టుకొని తినొచ్చు. తమలపాకు అంటే డైరెక్ట్ నోట్లో వేసుకుంటేనే మంచిగా ఉంటుంది. తమలపాకులు వేస్తే నవ్వులే ఘాటు కూల్స్తాం. ఏమైంది ఒకసారి? ఎలా అనిపించింది స్వామి? పుదీనా ఫ్లేవర్ ఇంకేదేదో ఉంది ఇలా. నీకు ఎట్లా అనిపిస్తుంది వేసుకున్నాక? ఘాటు ఉందా, చల్లగా ఉందా? వగరు స్వామి ఏడవకు కానీ ఎట్టెట్టుంది స్వామి? జండుబాం వేసుకుంటే ఎట్లయితుంది గొంతులో, అట్లయితుంది. చల్లగా ఇట్లా గొంతు పీడ్చుకపోయినట్టు అవుతుంది. ఫ్లేవర్ ఏమో పుదీనా ఫ్లేవర్ లాగా ఉంటుంది. ఇంకో ఫ్లేవర్ ఏమో జెండు బామ్ స్మెల్ లాగా వస్తుంటుంది. కానీ జెండు బామ్స్ కూడా జ్వరం వచ్చినప్పుడు బొంత కప్పుకొని వేస్తారుగా స్వామి,
అట్లా అది ఎంత పని చేస్తుందో దానికంటే ఎక్కువ పని చేస్తుంది స్వామి. పుదీనా పువ్వు, వామ పువ్వు, గోపి పువ్వు 3 కలిపితే లిక్విడ్ అవుతుంది. ఇంకో చూసుకో ఇంత లిక్విడ్ అయింది. డైలీ ఇంత వేసుకో స్వామి. మళ్ళీ చక్కెర బుక్తావా? చక్కెర కాదు సార్, చక్కెర ఓ స్వామి నీకు చక్కెర తింటే పడదు స్వామి. బెల్లం అన్న తిను, చక్కెర తింటే. చక్కెర తినాలి ఫస్ట్. చక్కెర ఛాయలు వేసుకొని తాగుతావుగా, అందుకే నీకు పడతలేదు. ఎప్పుడు తాగినా నువ్వు ఉన్నప్పుడు, నువ్వు ఇప్పుడు అంటే సామె నువ్వు ఇంట్లో ఉన్నప్పుడు ఎప్పుడు తాగి. ఓ స్వామి నేను చూస్తూనే ఉంటా స్వామి. నేను ఎప్పుడు చూస్తూనే ఉంటా. నువ్వు చక్కెర అల్లు వేస్తూనే ఉంటావు, ఇట్లా కలుపుతూనే ఉంటావు, తాగుతూనే ఉంటావు. చక్కెర నీకు పడదు, మంచిది కాదు. చక్కెర నేను తినను ఫస్ట్. తింటావు స్వామి. ఇంకో మా మాధవ స్వామి చూడు ఎక్స్ప్రెషన్ ఎట్లుంది, అది తిన్నది.